พี่น้อง ช่วงนี้เป็นช่วงปิดฤดูกาลของหมอลำ พี่น้อง ศิลปินก็มีการลาลง เก่าไปใหม่มา เป็นวัฏจักรของหมอลำ คือว่าล่ะพี่น้องเอ๋ย วงเสียงวิหคก็คือสิแม่นมีคนไปเนาะ หัวหน้านก พงศกรก็เลยมาโพสต์ว่าจั่งซี้ล่ะ ฝากถึงคนที่ออกไปเด้อ อ้ายบ่เสียใจ แต่อ้ายเสียดายความผูกพัน อยู่นี่อาจสิบ่มีหลายๆ อย่างคือหม่องอื่น แต่อ้ายก็เชื่อว่าอยู่นี่อาจสิมีหลายๆ อย่างที่หม่องอื่นบ่มีคือกัน พะนะว่า เจริญเจริญเด้อ เดินทางปลอดภัย หากอยู่หม่องอื่นบ่อบอุ่น กลับมาได้ตลอด อ้ายสิกอดแบบบ่ถาม หากอยู่หม่องอื่นบ่อบอุ่น กลับมาได้ตลอด อ้ายสิกอดแบบบ่ถาม ป๊าด คือว่าดีแท้ละ กลับมาได้ตลอด อ้ายสิกอดแบบบ่ถาม มาโลด คันหม่องอื่นมันบ่อบอุ่น พี่น้องเอ๋ย หลายคนก็มาเม้น มากดไลค์กดแชร์ให้กำลังใจ อามน้อย รจนันท์ แล้วว่า อ้ายผมใจกว้างที่สุด ว่าซั่น เบนซ์ สุภัทรชัย ใจเกินร้อยที่สุด ว่าซั่นว่านั่นน่ะ ตั๊กแตน ชลดา ก็มาเม้นเด้ สุดใจ รูปหัวใจสีแดงองตรงองตรง ครูเบล อลังการโชว์ เราอยู่ข้างกันเสมอ พะนะว่า ปานดำ คำคูณ กอดแบบบ่ถามมีอยู่จริง ว่าซั่นว่า กอดแบบบ่ถามมีอยู่จริง คือสิแม่นประสบการณ์ปานดำ คำคูณ กลับมาแล้วกอดแบบบ่ถามมีอยู่จริง พะนะว่า บิว จิตรชริยา บุญธรรม ที่สุด ว่าซั่น รูปหัวใจแล้วก็รูปยกมือ ขอบคุณ ที่สุดเลย ที่สุดเลย โอ๊ต ฉลองชัย พระเอกโอ๊ต พระเอกโอ๊ต แห่งหมอลำเสียงวิหคนั่นล่ะ เดินทางปลอดภัยเด้อครับอ้าย เอ๊ะ หมายถึงผู้ใด แล้วบอกให้ผู้ใดเดินทางปลอดภัย สงสัยบอกให้คนที่ไปนั่นล่ะเนาะ ให้คนไปเดินทางปลอดภัย บัดนี้พ่อใหญ่อ้วนเสียงวิหค แล้วบอกว่า เปิดกว้างสำหรับทุกคน ให้ความเป็นกันเองกับทุกคน ให้โอกาสกับทุกคน พงศกรแสนปากดีครับ ว่าซั่นว่า แล้วว่าหัวหน้านกเนี่ยเปิดกว้าง เป็นกันเองกับทุกคน ให้โอกาสกับทุกคน พงศกรแสนปากดีพะ ฮอดดี้ ทวีศักดิ์ ครับ คำเดียวสั้นๆ ครับ คำเดียวสั้นๆ พี่น้องเอ๋ย มันเป็นช่วงเปลี่ยนถ่ายเนาะ ผู้เก่าไปผู้ใหม่มา ผู้ไปอ้ายก็บ่เสียใจดอก แต่อ้ายเสียดายความผูกพัน พะนะว่านั่นน่ะ ไปอยู่หม่องอื่นหม่องนี้อาจสิบ่มีหลายอย่างคือหม่องอื่น แต่อ้ายก็เชื่อว่าหม่องนี้ก็มีหลายอย่างที่หม่องอื่นบ่มีคือกัน ไปเด้อ เดินทางปลอดภัย ขอให้โชคดี พะนะว่านั่นน่ะ คันแม่นไปอยู่หม่องอื่นแล้วบ่อบอุ่น กลับมาได้ตลอด อ้ายสิกอดแบบบ่ถาม สุดยอดพี่น้อง จากหมอลำเสียงวิหค นกพงศกร เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ